유압 펌프가 기동하자마자 메인 전압 이상 알람이 뜨고 펌프가 꺼져 버립니다. 이 기계에는 전압 보호 릴레이가 달려 있어서 측정된 전압이 정상 범위를 벗어나면 바로 펌프를 정지시키죠. 펌프는 회로 차단기 MC 소프트 스타터로 기동됩니다. 먼저 메인 스위치 부하 측의 전압을 측정했습니다. L1, L2, L3 세 상 중 두 상의 전압이 기동 순간 470V에서 288V까지 떨어집니다. 전압 강하의 원인은 무엇일까요? 모터의 이상, 펌프의 과부하, 모터 권선, 절연도 정상이고 펌프 부하도 특별한 문제가 없습니다. 점검 도중 전장 캐비닛 인입 측 변압기 단자에서 열화된 전선과 터미널을 발견했습니다. 이 상황에서 펌프 온 푸시 버튼을 누르면